না 80 টেকা। বুরু মিয়ার শখ আছিল কম বয়সী বেটি বিয়া করতা, বুরু মিয়ায় বিয়া করছইন। অখন অইলো গিয়া কে বেজার অইলা আর কে খুশি অইলা, ইখান বুরু মিয়ার দেখার কুন্তা নাই। কারণ অখন বুরু মিয়ার একটু দরকার বাইচ্চা, অখন একটা বাইচ্চা দরকার, একটা বাইচ্চাই তো, বাইচ্চা অওয়াত গিয়া যদি বুরু মিয়ার যেখান করা লাগবে, অখান করবা, বুঝছো না নি? কে বেজার অইলা আর কে খুশি অইলা, ইখান বুরু মিয়ার দেখার দরকার নাই। ওই ভাইরা ভাই, এর লাগিও তো আমার হালি দিলাইছি তুমার ঠায়। খালি হালি দিলাইছো কইলে অইতো নায়, হালিরে বুঝাইতে অইবো বালা ঠিকে, সুন্দর করি চলতে অইবো, সুন্দর করি খাইতে অইবো। অউ কদিনর মাঝেউ যে উল্টা পাল্টা চলছইন, ইলা চললে অইতো নায়। এরে, আমার এগু বাইচ্চাও দরকার, বাইচ্চাও একটা দিতে অইবো, অখান কিন্তু বুঝাইয়া যাইতে অইবো তুমি। ওই ভাইরা ভাই, আমার হালি বালা আছে, খুব সুন্দর চলাফিরা করে, আপনে চালাইন যান, আর কিছু উল্টা পাল্টা করে, ও শখ আহ্লাদ, ওগুলা আপনে পূরণ করইন যান। ওই দুলাভাই, আপনে তো ঠিকউ কইছইন, তাইন যুদি আমারে সুন্দর করি চালাইন, তে তো আমি সুন্দর করি চলমু। তানরে যুদি বালা কুন্তা আনার লাগি কই, তাইন কইন তাইন চিনইন না। ওই, ওই ভাইরা, এমন জিনিসর নাম কয়, বুঝছো না নি? বুরু মিয়ার বাপর জন্মে ওইতা জিনিসর নাম হুনছইন না, ওতা জিনিসর কথা কয়, ওতা জিনিস কওছাইন বুরু মিয়া চিনবো নি? ওই, ওই, আগে আমার বাজিয়ে বাজার থাকি আমার লাগি লেমন জুস, কাবুলি বুট, ওতা আনতা। অখন যুদি তানরে কই, "ও বাজি, ওতা আনিও," কইন, "আমি ইতা চিনি না।" কিতা গো মাইজি, তুমি মাতো না? আমি কিতা মাততাম রে ফুত, বুড়া বয়সো বিয়া করিয়া তাইন বিমরতি ধরছইন অখন। কিতা আমারে বিমরতি ধরতো? 22 বরস আগে আমারে এগু দিলে, আর সিধা সাদা, বুঝছস না নি? আর কুনু খবরও নাই তোর গেছে। ওই দেখ, আমার ভাইরা আমার দুখ বুঝছে, দুখ বুঝিয়া তার হালি দিলাইছে আমার গেছে। অখন আমার বাইচ্চা কাইচ্চা অইবো, দেখবে নে সিধা সাদা অইতো নায়, অইলে সুন্দর সুন্দর অইবো না নি ভাইরা? তুমার মনর আশা পুরা অইবো। ওই, ওই, মনর আশা মোর পুরা অইবো। ওই, ওই, আমরাও মরছি না, আল্লায় দিলে দেখমু নে, কি যা সুন্দর অইন। এরে মাইজি, বাজিয়ে না নি আগে আমারে কি সুন্দর বাতাইতা। বুঝছো নি, কুনুদিন তাইন আমারে সিধা সাদা কইছইন না। অখন অউ হুরু মাইজিরে বিয়া করি আনা বাদে, অখন বেটায় আমারে কয় আমি বুলে সিধা সাদা। কিতা গো মাইজি? সিধারে সিধা কইতাম না, তে চালাক কইতাম নি? তোরে চালাক কইয়া কিতা অইতো? তোর লাগি আমার আয় উন্নতি কুন্তাউ অর না। এরে, এখন থাকি আয় উন্নতি অইবো। আগে যেতা করছিল, ইতা ভুলি যাও। ওই, ওই, আমি অখন তো কম বয়সী ফুরি বিয়া করছি, আমার এগু বাইচ্চা দরকার, আমি ইতা ভুলি গেছি অখন। অখন তুমরার কথা আমার অখন মনো থাকের না, মনো থাকার কথাও অর নায়। না, এরে বাবা, আমি কিতা তুমার বাইচ্চা নায় নি? আগানো লাগবো। বাইচ্চা তো, তুই সিধা বিধা, তুই বেটা যেলা আছস অলা থাকি, বুঝছো না নি? আমার একটা বাইচ্চা দরকার। খালি বাইচ্চার দরকার, বাইচ্চার দরকার যেনে কও। আমরার বায় পানি ঢাললে তো বাইচ্চা কাইচ্চা অইলা অনে, আমরার বায় তো ফিরিও একবার চাও না। কিলা চাইমু? বয়সো জঙ্গাল লাগি গেছে। অউ যে, ইবায় চাইলে খালি জুলাস লাগি থাকে। খালি কয়, "বুরু মিয়া, আরবার চা, আরবার চা।" দেখ। এরে বাবাজি, তান বায় দিয়া যে অতবার তুমি চাও, আমার বায় একবার তা চাও রে বাবাজি। দেখবায় নে তুমার মায়া লাগতো পারে। এরে বাবাজি, আগে যে আমারে লেমন জুস, কাবুলি বুট অতা আনিয়া দিতায়, অখন দিও রে বাবাজি। এই রে, কাবুলি বুট, তোর 22 বছর অই গেছে, কাবুলি বুট আর কিতা কিতি, অতা তুই খাইতে নি, ইতা তো বাইচ্চাইন্তে খায়। এরে, উঠো রে বাবা, এরা যাইগি, তুমারে বিদায় করি আবার আইতাম। আচ্ছা ভাইরা, ও আয়না, সুন্দর সুন্দর অইয়া চলিও, আর তানর কথা হুনিও না। এরে, কিতা লাগবো তুমার? আমার লাগি চাউমিন আনিও, আমার ভাত খাইতে ভালা লাগে না। ও কিতা কইলো? তুমি চিনো নি? আমি চিনি, উঠো। আমি ইতা চিনি। উঠো রে বাজি, চিনো না যদি রে বা। ও আমার লাগি তো চিনার কথা নে, কাবিল উঠো। এরে হুন, ছাত্তি ভাঙ্গিলিমু, ছাত্তি ভাঙ্গিলিমু। যাওগি, বুরু যাওগি। সময় নাই, সময় নাই। ওই, তুমারে দিয়া আমি আবার আইতাম অইবো। ও কিতা কইলো আমি ইতা তুমি চিনি না। তুমি চিনো নি? বেলায় রে বাজি। বাজি কিতা বদলি গেলা বেটা। আমার লাগি কাবুলি বুট আনলো না। এখন বুড়া হলো জোয়ান সুন্দর বউ বিয়া করবে, বদলিবা না নি? ওই রে বাজি, কি বাজি, দেখি করো দেখি। বেটা বদলি গেছে, পুরা বদলি গেছে বেটা। গাঁও দেশর মানষর লগে দেখা অইলে মানষে কইতো পারে আমি বুড়া বয়সে বিয়া করছি কেনে। ইখান আপনে কিন্তু হুনবা না, বুঝ দিমু আমি। আপনে খালি ঠিক এরে, কিতা বিষয়? কেউ লাগি অপেক্ষা কররায় নি? নয়া কইন্যা লাগের। এরে, আইছে না নানি? আউরি খাইলিছো যেমন লাগের আমার গেছে। তুমি আউরি খাইলিছো, কও, আমার গেছে কও, কিতা বিষয়? কিতা রে বুরু মিয়া, কিতা মনে করো? কিতা বুঝছো? আমি কিতা মনে করতাম আর কিতা বুঝতাম? ও অলি রে, তোর ই কুন বেশ ধরলে তুই জোয়ান ফুয়াইন্তর লাখান? ও, বুঝিলিছি, বুরু মিয়ায় বুঝে ফেলেছে। বুরু মিয়ায় দেখিলিছো বিয়া খান করতে, আর দেখা দেখি গিয়াও তুমি ও ফুড়িরে বিয়া করিলিছো, নানি? খালি তোর গেছে শখর তুলা 80 টেকা নি, আমার গেছেও আছে। বুঝরাম, বুঝরাম, তো কেমনে? কত টেকা দি, কই থাকি আনলে, আর পাইলে কুনানো, আর দিলে কত? এরে, ই কে? তাইন ইতা কিতা মাতইন? হে ওলাউ, ওলা মাতে। তার কথা কুচ্ছু মনো করিও না। হে ওলা বিয়া এখান করছে। তবে তুমার তনে বয়স বেশি। না রে বা, ইলা কইস না, ইলা কইলে অইবো কিলা? অউ যে আমার ভাইরা, তানর চেহারা দেখিয়া বুঝা যায় না নি আমার বউর কথা, আমার বউ বুঝা যায় কিলা? তবে হয়তো তোর বউর বয়স একটু কম। ওই তো স্বীকার করলে, আর কত একলা থাকতাম, বিয়া এখান এলাই করিলিলাম, পেশাবটাও ঠিক মতো করবার দিলে না আমারে। এরে, বিয়া তো করছত বালা কথা, আমিও বিয়া করছি, কিন্তু ইলা চললে অইতো নায়। বাচ্চা কাচ্চার দরকার আছে, কবিরাজর হাওলা ল, বুঝছো না নি? বাচ্চা কাচ্চা অইলে দেখবায় ভবিষ্যতর চিন্তা আছে। এরে, তাইন কবিরাজর কথা কিতা কইন? এর কথা কিচ্ছু মনো করিও না, এ মাইনষর কথায় নাচে, উন্ডে বুরু মিয়া, আমি মাইনষর কথায় নাচি না, আর কবিরাজ উবিরাজ ইতা আমি বিশ্বাস করি না। হুনা, হুনা, কিতা কস? কিতা কস? কবিরাজ উবিরাজ বিশ্বাস করস না? কবিরাজ উবিরাজ বিশ্বাস করতে অইবো, কারণ বয়স কম অইছে নি। ও ভাই, দেখ আমার বয়স, আমি বিশ্বাস করি, বুঝছি, বুঝছি, তোরে দি অইতো নায়, আমি কবিরাজ পাঠাইমু নে, কবিরাজে তোরে বালা টিকে তালাবি করবো নে, বুঝছস নি? এরে গো, তুমার কিতা বাচ্চা কাচ্চা দরকার নাই নি? বাচ্চা দরকার আছে, বাচ্চা লইলে তার সংসারো থাকতায় পারবায়, আর না হে ওলা তুমারে দিলাইবো, আর এগু আনবো, খালি আওয়া যাওয়ার মিছিলো থাকবো। বাচ্চা দরকার আছে, কবিরাজ এগু দরকার আছে। এরে, ইতা কিতা মাতরা তাইন রাস্তাঘাটে? এরে, তার কথা কিচ্ছু মনো করিও না, এ বেইজ্জত। ওই, ওই, আমি বেইজ্জত, আর তুমি তুমার ইজ্জত লইয়া ঘরো যাও। বুঝছি আমি, লাগবো, লাগবো, কবিরাজ লাগবো। তবে কবিরাজরে আমি দিমু নে মিলাইয়া তুমারে, বুঝছো না নি? এরে, চলো ভাইরা। ও ভাইরা, রাস্তাঘাটো যেনো মন ধরে অনো খালি গফো লাগি যারো, আটো, আটো। কইলাম নু, কইলাম নু, আমার একটা অভ্যাস আছে, গাঁও দেশর মানষে আমারে শ্রদ্ধা করে। এরে, বুরু মিয়ার কথা কুনতা মনো করি। এ ওলাউ, এরে, আসো না। আটো। দেখো, মুখ এখানে টুন্ডা না রইছে। বুঝছইন নি ভাইসাব, সই সালামতে যাইবা, বুঝছইন না নি? আর দেখবা, বুঝছইন না নি, ফেক আছে, যুদি পড়ি যায়, বুঝছইন না নি? আইউক্কা, আইউ। আসসালামু আলাইকুম। মনে মনে আমি তুমারে তুকাইরাম। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। মনে মনে তুকাইতা কেনে আপনে আমারে? বনে জঙ্গলে চাইরোবায় আপনে আমারে তুকাইতা। মনে মনে তুকাইতা কেনে? ফাইলিছইন আমারে, কউক্কা চাই। বিষয় অইলো গিয়া, মানুষ তো লগে, কইতাম নি? কই দিতাম মানি? কই দেও, তাইন নিজর মানুষ, তানর হালিরে আমি হাঙ্গা করছি, কইতা পারইন, কুনু সমস্যা নাই। ওই, ওই, ইখান জানি, শখ করিয়া যে বিয়া করছইন, আর আপনার গেছে শখের তুলা 80 টেকা, তে অউ বয়সো বিয়া করছইন, বাইচ্চা কাইচ্চা অইতো না নি? ও কবিরাজ বেটা, খালি আমি শখ করিয়া বিয়া করছি না। এরে, অলিও বুঝছো না নি, আমার বউ থাকি কম বয়সী বেটি এগু বিয়া করিয়া লইয়া আইছে। আমার তো বাইচ্চা কাইচ্চা দরকার রে বা কবিরাজ বেটা। তুমি যুদি জানো সবতাতে তো অসুবিধা নাই, আমার একটা বাচ্চার খুব দরকার। ওই, ওই, অখানর লাগি আমি আপনারে তুকাইরাম। আমি তাবিজ তুবিজ করমু, তাই তলাবিও করমু, তবে আমার উপরে আপনে পুরা একিন রাখতে অইবো। এরে ভাইরা, ই তাবিজ কবজ আর কবিরাজি, ইতা বাদ দেও রে বা। আমার হালিয়েও বিশ্বাস করে না, আমিও বিশ্বাস করি না, ইতা উল্টা ধরবো রে বা, তুমি বুঝরায় না। আমি বুঝরাম, আপনে বুঝরা না, কারণ আপনার মাল নাই, আপনে বুঝবা কিলা? আমি বুঝরাম, আমার বাচ্চা দরকার আছে। এরে রে বা কবিরাজ বেটা, আমি চাইরাম একটু তাবিজ কবজ করলে মনে কয় বাচ্চা অইলে মানষে কইতো পারবো, কারণ আমি তো চাই একটা বাচ্চা অইতো। এরে হুনো, তাবিজ কবজ কিন্তু আমি করতাম, আর করতে অইলে আমার উপরে পুরা একিন আনতে অইবো, একিন না অইলে আমি করতাম পারতাম না। আর আরোখান কথা, অলি মিয়া কিতা হাছাউ বিয়া করছইন না কিতা? ওই, ওই, ও নিজের চউখে দেখিয়া আইছি, বুঝছো না নি? একবারে খেসপা ফিসফিসা করি বিয়া করছে, বুঝছো না নি? এরে, আমারে একটু কইয়া দেউক্কা, কিলা কিলা তাবিজ ব্যবহার করা লাগবো, কিলা কিলা সিস্টেম একটু আমারে কইয়া দিলাউক্কা। ইতা লইয়া চিন্তা করবা না, আমি কাইলকে তাবিজ লেখি আপনার বাড়িত আইমু, আপনে খালি আমার ফিসটা রেডি রাখবা, পরে আমি সব নিয়ম কইয়া দিমুনে। ফিসর চিন্তা আপনে করবা না, বুরু মিয়া অত টেকা দি বিয়া করতা পারছইন, আর আপনার ফিসর টেকা দিতা পারতা নায় নি? দিতা পারবা, কারণ শখর তুলা 80 টেকা, বুঝছো না নি? এরে, আমার এগু বাচ্চা দরকার, বুঝছো না নি? এগু বাচ্চা অইগেলে আমার খুব ভালা অইবো। তাবিজ কবজ যা লাগে আমি দিমু আপনারে। ইস রে বা, ভাইরা, কবিরাজি যে করাইরায়, উল্টা ধরবো রে বা। ইস রে বা, ভাইরা, আপনে কেনে বুঝরা না? বেটার নাম করা কবিরাজ, হাজম বাচ্চা অইলায় বেটায়। আর আপনে কিতার লাগি আমার ই বেড়াছেড়া আট্টাত ফালাইরা? ওই, ওই, আমি হাজম বাচ্চা অইলাই। এখন গিয়া দেখি, অলি ভাইরে কুনু উপকার করতাম পারি নি। ওই, ওই, যাও, কউ মাত্র গেছে, গিয়া পাইলিতা পারইন, হে দামান্দর বেশে, যাউক্কা, যাউক্কা। আচ্ছা, সালাম আলাইকুম। ওয়ালাইকুম সালাম। চলউক্কা ভাইরা। ওই যাইরাম, এরে হুনউক্কা, আপনার লগে যখন যাইরাম, আপনারে বিদায় করিয়া আইমু। কারণ অইছে কি, আমার কত মানুষ উনুষ পাইবা, আপনে আত হারাইবা না, বুঝছইন না নি? আপনে আত হারাই দিলেও আমার সমস্যা অয়। আপনার মাল নাই, কিতার লাগি যে অত চিন্তা আপনে ওই করইন। আটউক্কা। ওই, ওই, আউক্কা। বাজি আগালালর ভাই, আগে আমারে কত মায়া করতো। মকতছর, তুই কিতা খাইতে? বেটায় ব্যাগ ভরিয়া লইয়া আইতো। কত মায়া করতো, বাজারো যাইবার আগে কইতো, "তোর পছন্দর জিনিস কো, আমি লইয়া আইমু।" আর অখন বেটারে খুঁজলেও বেটায় আমারে দেয় না। উফতা আরো আমারে মারে। আগালালর ফুয়া। 4 বাজি পর। আর অনো দেখি মেঘ দে। ও মাইজি, মাইজি গো, ও আগালালর ফুড়ি, সকাল বারো, মেঘ আইছে। কই গো সকাল আও? দেখো যাই না, আজগুবি কারবার। কিতা বেটা, কিতা অইছে? খালি চিল্লাচিল্লি করছ কেনে, কিতা অইছে? হ্যাঁ? ওই, এ রে, সব বাইদি বক ওরা। ওবা যাও তুমি, ওবা যাও, যাও, যাও। দেখছো নি? খালি অনর মাঝে মেঘ পড়ে। বুঝলাম না আমি কুনটা। এরা ও তো বলতে যাবে। ও, তোরা তো দেখি মেঘ। মেঘ না বেটা, ওই যে চাইয়া দেখ গাছর আগাত সুরুজ। এই হাগালালর ফুয়া, তুই ইনো কিতা? লাভ, সকালে হাগালালর ফুয়া। দেখরায় নি মাইজি, কত বড় চুর। হ্যাঁ? এ গাছো উঠি আম পাড়ে। কত বড় সাহস, বাড়ির ভিতরে আইছে চুরি। দৌড়, দৌড়, যাইবো কি দৌড়? দৌড় মারিচ্ছে না, ওয়া। ওয়া গেল, কয়টা বাজে? হ্যাঁ? ভালা করি দেখ, আরো দেখার আছে নি? বার কর, বার কর। ইটা থাকে না কেন? ধ্যাৎ, বার কর, বার কর। না রে, আর না রে। এই, আরেকখান কথা। হক্কল বাজি পর, ও দেখ, চাইয়া দেখ। অনর মাঝে মেঘ পড়লো। এই, তুই জানোস নি কুনটা? মেঘ নায় রে, মেঘ নায়। আমি যা বুঝার বুঝিলাইছি। হে উপরে তোরে মুতি দিছে। আমার বড়াই, বড়াই নিছে, আমার রুগো। এই আগালালর ফুয়া। তুই আমার আতর উপরে মুতলে কিতার লাগি, ক? ও মকতছর ভাই রে বা, আমি গাছো উঠছি আম খাইতাম বলে, আর আমার মুতে ধরছে, আমি মুতি দিছি, বুঝছো নি? আর তুমি চলে করে আমি খেয়াল করছি না, আমারে আল্লাহর রাস্তে মাফ করে দাও রে বাবা, শোনা ভাই। মাফ নাই, আইজ তোমার মাফ নাই আমার। ও ভাই রে ভাই, আরে, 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 বড়াইও না রে ভাই। ও চাচি, মাতো গো। মাইজিয়ে কিতা মাততা আগালালর ফুয়া? পয়লা নম্বর অইলো গিয়া তুমি অনো মুতি আমার আত বড়াইছো, নায় নি? আর বাদে অইলো তুমি আমরার গাছো উঠি আম চুরি করছো, তুমি একটা চুর। ও ভাই রে ভাই। তোমারে অনো বান্দিয়া, নায় নি গো মাইজি? অনো বান্দিয়া আমি পিটমু অত ধরে। ইতা আইজকু নয়া নায় বেটা, তার কারণে গাছর মাঝে আম থাকে না, ডাব থাকে না, ওগুরে ছাড়িস না, বান্দিয়া রাখ। তোর বাপ আউকা, আইয়া উচিত শিক্ষা দিয়া তারে ছাড়া অইবো। ওই গো মাইজি, ঠিক কইছো। বাজি আইয়ারলে নায় নি? তারে বাইরিয়া তার পিঠির চাম তুলিয়া তো বাদে তারে ঠিক করবা, এরে। ও, তো, তো, আমারে ও, রে মা, ও, রে মা, দৌড়িস না। এরে রে ভাই, ওগুন তো আতো লো ভাই। ওগুন আতো লো, দৌড়ি আনবো, তারে আনো, রাখো। ও ছোট মাইজি, ছোট মাইজি, ও সকাল বারো। ও পুত রে, তুমি যে সুন্দর করি তাইরে ডাকরায়, তাই তুমার ডাকও হুনবো নি? দেখো কিতা তাই চিত মারি বই থাকছে ঘরর মাঝে, বাড়িত চুর হামাক বা ডাকাইত হামাক বা আগুন লাগউক, ইতা খোঁজ খবর তাই থাকে না। ওই রকম আইজি আশা কইছো। এরে, বাজি আইয়াও নানি, ডাক দেওয়ার লগেউ দেওয়া বেটি, দৌড়িয়া বারো, বুঝছো নি? আর এমনে বাড়িত কিতা না অর, ইতা খবরও নাই। ও মকতছর ভাই, আমারে আল্লাহর রাস্তে ছাড়ি দেও না, আমি আর ইতা করতাম না রে বাবা। এই আগালালর ফুয়া, আইজ তোর মাফ নাই। ও চাচি, ও না, না, মানে ছাড়ি দেও। না রে বাবা, ছাড়াছাড়ি নাই, তার বাপ আইয়া আউকা, বিচার অইয়া এরপরে তোমরা ছাড়ো। এ মকতছর, ওই যে তোর আব্বা আইয়া। এ? দেখলায় নি মাইজি? ও মাইজি, দেখলায় নি কত বড় চুরর চুর, বাটপার। হ্যাঁ? বাজি বলে আইরা। ও তো, বাজি নাই, এ বাগছে। বাগছে আগালালর ফুয়া। কে বলে গো মাইজি? আমার আতর মাঝে তার মুত গো। আরে বেটা, আয়, আয়, ঘরো আয়, দইয়া দেই মাইজি, আয়। আরে আগালালর ফুড়িরে ডাকলাম তো, তোমার হুরু মাইজিরে। বেটি নিয়া পারলাম, আর অইলো, দেখলায় নি বেটির হালত। ও, বারইবো। আমি রে দামান দিয়া ভালা করি আত ধুইতাম অইবো মাইজি। তোমার ডাকে তাই বারইবো, কাম পান না বারইতো। অলি ভাই, ও অলি ভাই, অলি ভাই, কই বা? কিতা রে আবু জান? বিয়া করিয়া বাড়িত আইতাম পারলাম না, তুই দেখি আইয়া হাজির। কিতা বিষয়, ক চাই? আরে বাবা, আইলাম মাত্র। বিষয় তো কইমু, বিষয় কওয়ার লাগি তো আমি আইছি। নয়া কাপড় আইয়া খুলতাম পারলাম না, তুই আইয়া হাজির অইগেলে। কিতার লাগি আইছস, ক চাই? হায় রে বাবা, নয়া কাপড় ফিনছো, ফিনবায়, লাগাইবায়, খুলবায়, কততা করবায়, হি বিষয়ে আমি আর যাইরাম না। অউ যে বুড়া বয়সো বিয়া করছো, অউ যে বিয়া করলায়, কত রিস্ক আছে। বাইচ্চা কাইচ্চা অইতো পারে নি। আমার গেছ থাকি তাবিজ এটা নেও, তাই তালাবি করো, তে না বাইচ্চা অইতো। তোর তাই তালাবি, তাবিজ কবজ, ইতা আমি বিশ্বাস করি না। তুই বুরু মিয়ার গেছে যা গি। হায় রে বাবা, বুরু মিয়ারে তো কইয়া আইছি, বুরু মিয়া তাবিজ তুমি দিবা। বুরু মিয়া আমারে কইলা তুমি নয়া বিয়া করছো, অউ না আমি আইলাম। বুরু মিয়ার বউরে তো দেখি আইলাম, তোমার বউরে দেখলাম না। এটা ডাক দেও না। কই গেলায়? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও কিতা করছো অলি ভাই? গুট্টানু মারি দিছো। বুরু মিয়ার বউ থাকি তো তোমার বউ বেশি জোয়ান। তোমার তো তাবিজ কবজ লাগবো, বেশি বেশি লাগবো। না করিও না কিন্তু অলি ভাই। হায় রে আরশ আলী, কইলাম নু তাবিজ কবজ লাগতো নায়। এরে, তাইন কিতার তাবিজ কবজ? ইতা তুমি বুঝতায় নায়। না, আমিও কইতাম চাই। অউ যে অলি ভাইয়ে বিয়া করছইন, জোয়ান ফুরিরে বুড়া বয়সো, ই বয়সো তো বাইচ্চা অওয়া রিস্ক। এখন মূলত বিষয় যেটা অইছে, আমি কইতাম চাইরাম আর কি, যুদি আমি তাবিজ কবজ না দেই, তাইলে তো বাইচ্চা কাইচ্চা অইতো নায়। তাবিজ কবজ নিলে বাইচ্চা কাইচ্চা অইবো। অলি ভাই, না কইরো না রে বা। এ আরশ আলী, তোরে কইলাম রে বা, যেবায় আইছস তবায় যাগি। না রে বা, অইতো না। বুরু মিয়া রাজি অইছইন, বুরু মিয়া তাবিজ দিবা। তুমি নেওগি রে বা। তাইলে বাইচ্চা কাইচ্চা অইতো না। বুরু মিয়ার তো বাইচ্চা কাইচ্চা অইতো না। বাইচ্চা কাইচ্চা অইবো। তুমিও নেওগি রে বা। না রে বা, যাগি তোরে কইলাম, আমার লাগতো নায়, যাগি। আরে বা, যাইমুগি তো আমি। তাবিজ নিলে বালা বা তোমার লাগি, হুনিয়া যাও, কানে কানে হুনো। বুঝো না কেনে? তাবিজ ইটা আমার লাগতো না রে ভাই, যাগি তুই। না, কুনটা লইতাম? না, তে আর যাইরাম গি, লওয়া লাগতো না। গরমর দিন বেশি গরম অই গেছে। আইমুনে, অন্য দিন আইমুনে তাবিজ দেওয়া। না, চুর বন্ধা, লগ ছাড়ে না। বুঝলাম না। অলি মিয়া জোয়ান ফুরি বিয়া করে, বুরু মিয়া জোয়ান ফুরি বিয়া করে। আমার কপালো কুনটা জুটে না। কিতা করতাম, কিতা করতাম? ও বুদ্ধি পাইছি। তাবিজ কবজ করি অইলো, অতা দুগু থাকি এগুরে আমার ঘরো নিতে অইবো। নিয়া সংসার করতে অইবো। আমার কপালো তো আর জুটের না। কি সুন্দর ফুরি রে বাবা রে। ও ছোট বউ, ছোট বউ, ও ছোট বউ। কিতা বাবাজি? আমার লাগি কুনতা আনছো নি বা? এরে, হুন না, হুন না করিস না। তোর লাগি কিতা আনতাম? বুঝলাম না। ডাকলাম হগুরে আর তুমরা মা-পুত বাড়ি গেলায় বেলদানি। কিতা বিষয় কিতা? আনছো না নি বাবা? এরে, আইছো নি? তুমি দেখি খালি। তুমারে কিতা কইয়া দিলাম, কিতা আনছো না নি? মাই গো মাই। আগে আম গাছো উঠি আম অকলটি চুরি আনিয়ার গি চুরি করি, মায় আর ফুয়ায় সবরে ডাক ডাকলাম, বারইলে না। আর অখন জামাইর মাত হুনা মাত্র দৌড়িয়া বারই গেলে। হায় রে হায়, দেখো বুরু মিয়া সার্কাসর মাঝে হতিনে হতিনে দেখো কি লাগা লাগছে। এই, তোর date of birth, তুই অত মাত কেনে মাতস? এরে, তুমি যে শারমিন কইছলায়, ইতা পাইছি না, জিকা করছিলাম পুষিমালর ঘরো, কইতা নামও জীবনে হুনছে না, বুঝছো না নি? তে আনতাম কিলা? বেজাগাত গেলে পাইবায় কিলা, আর নামও কইরায় উল্টা, ইতা তো স্নেক বারো পাইতায়। হায় রে হায়, এর লাগি অত কই কিতা যে কয় বুরু মিয়া চিনে না, সেনবার এরে, রহমতর ফুয়ারে জিকা করলাম, বুঝছো না নি? সামরিন, কিতা সামরিন? ওই, ওই, ইতা চিনেও না, হেও চিনে না। তার বাপেও কয় ইতা জীবনে নামও হুনছে না। তে ইতা পাইবো, আর সেনবার ইতা কুন গাঁও, কুনানো? হায় রে হায়, তুমারে কই একখান আর হুনো আর একখান। এরে হুনো, জাগা মতো গিয়া যুদি তুকাইতায়, তে ঠিকউ পাইলায়। এরে বাবাজি, ইতা যখন তুমি চিনো না, জানো না, পারো না, আমি যেতা খাই, অতা তুমি আনলায় না কেনে, কাবুলি বুট? এরে, হুনতে নমুনা করিস না, সত্যি বাগিনি তোর মাথাত। এরে, আমি এমনেউ যন্ত্রণার মাঝে আছি। ওই দেখ তোর হুরুমায় কিতা কইছে, কিতা চাউমিন, ইতা কুন দোকানো মিলে, কুনানো মিলে, কইলাম আমি ইতা চিনি না। তার বাদে বুঝাইতা পারবো না। আরে মানে তুই নমুনা করবে, নমুনা কিতার লাগি যে করস আমার লগে, কিতা দাদা বেটা, ওরা তা করতে আগে নে। তুই ওরা খাওয়ার বয়স অইছে নি, বয়স কম অইছে নি তোর? এরে, আর বাদে কোনো চেষ্টা করি পাইনি, বুঝছো না নি? মনো রাগ আনিও না। রাগ করমু না কিলা? আমি তুমারে কইলাম না ভাত খাইতাম পাররাম না, আনলে তো খাইলাম না অগুনতা। হায় রে হায়, রাগ করো কেনে? তুমার দুলাভাইরে কইরাম, চাউমিন অনো আমারে দেখাইয়া দিয়া যাও। বেটায় গিয়াউ ফটো উঠি গেছে, গাড়ি পাইয়াউ বেটা উঠিয়া গেছে গি। আমারে বেটায় কইছেও না, দেখাইয়াও দিছে না। এরে, রাগ করিও না, তুমি বালা টিকে বুঝাইয়া কইও, আমি গিয়া তুকাইয়া দেখমুনে পাইনি। আর তুমারে সুন্দর করি বুঝাইয়া দিলেও তুমি আনতে পারতায় না, ইখান আমি বুঝিলিছি। এরে, রাগ করিও না, তুমি অখন লেখিয়া দিলে আমি, ও তো রাগ করিয়া গেছে গি রে বা। ও আচ্ছা, আচ্ছা, আমার লাগি আনছো না রে। এই কি হাত আইছে কিতার লাগি? কইলাম যদি আনছি না, ও দেখ আমার হুরুমে রাগ করিয়া গেছে গিয়া। তারে দাবড়াইয়া কিতা করতায়? বাড়িত চুর আয়, ডাকাইত আয়, তাইরে ডাকতে ডাকতে ঘর তনে বার করা যায় না। তুমি আওয়া মাত্র দৌড় মারি ঘর তনে বার অইয়া আইলো। কিগু, কিগু আইলো আমার বাড়িত? হি? আমার বাড়িত কিগু আইলো আমি জানি না। ও, বুঝিলিছে বুরু মিয়ায়, বুরু মিয়ায় বুঝিলিছে। আমি জোয়ান বেটি বিয়া করছি, গাঁওর মানষর বালা লাগের না। আইয়া আমার বউরে কামড়াইতা চাইরা। পারতা নায়, পারতা নায় তো বুরু মিয়া এখনো জীবিত আছইন। এ বাবাজি, ও ফুরুত চুর অগু বা। আইয়া ও আম গাছো উঠি গেছে, বুঝছো নি? আর আম দুইটা পারি দিছে চুরের চুরে। এরে আমি পারি দিছি না নি। পারি দেখি ও সারা পর, বুঝছো নি? খালি রইদ আর রইদ। ও গাছর অনো গেছে, গিয়া দেখি মেঘ দে। বাদে আমি আইয়া গিয়া কইলা আমারে, এগু মেঘ নাই, গিয়া আমার আতো মুতি দিছে। এই, এই, আতো মুতি দিছে তোর, বুঝলা না, ফুরুত, ফুরুত, ধরমুনে, ধরমুনে, ও আমার বউয়ে রাগ করিয়া গেছে কিন্তু। যাও, যাও, ঘরো যাও, আর কিতা বলো, না, যাও, ঘরো যাও। একটা তো ইয়া বালিশর তলে, আর একটা তাইনর কুফাত দিলা। আর ইটা আপনার লাগি রিস্ক অইযিবো। ও ভাই, হুনো তাইন, বুরু মিয়ার গেছে রিস্ক বলতে কুনতা নাই। বুরু মিয়া কত রিস্ক নিলা, পুকুরির মুড়ো গেলা, কয়বরের মাটি আনলা, কুনু রিস্ক নাই। কউক্কা রিস্ক কিতা? রিস্ক আছে। মাগরিব পরে ইটা তোয়া লাগবো সবচাইতে ছোট গাছর লগে ঝুলাই। ও আল্লাহ মাবুদ, ছোট গাছ আর বড় নায়। ইটা বুরু মিয়া, এরে, একটা জিনিস বুঝলাম না। আপনে হিবায় চাইয়া খালি এড়াইন কিতা বিষয়? ইটা আমার একটা বাদ অভ্যাস। বেটিন দেখলে আমি খালি আসি। বেটিন দেখলে আসইন? এরে, আমার একটু সন্দেহ লাগের। আপনে নি আমার বউরে কুন্তা করিলাইন, হি? এরে, ই কিতা কও তুমি? তুমি নু কইলায় কবিরাজ যে বালা। বালা তো, বালারে বালা কইতাম না তে বাদ কইতাম নি? অউ যে বেটায় আসে, আসার মাঝে একটা রহস্য রহস্য লাগে, অউ কইরাম। এরে হুজুর, গাছরটাও আমি বানতাম পারমু, সমস্যা নাই। আর কইরা ছোট গাছ, আর বড় গাছও নায়, ইতা বুরু মিয়ায় পারইন। আর খালি এড়াইও না রে বা, বুঝছো না নি? আমার বউবায় দেখলে খালি এড়াও কেনে। হুরু গাছো তো রে বা সমস্যা, জিন বেশি থাকে, বাদে ধরিলিবো রে বা, বাদে বাইচ্চা কাইচ্চা অইতে সমস্যা অইবো। না, না, বুরু মিয়া ই রিস্কে যাইতা নায়। এরে হুনো, তাইন তাইনর আইয়া ছোট গাছো লাগাইবা নে, মাগরিব পরে। ওই, ওই, আপনে আপনার লাগাইবা নে, জিন ভূত আপনার লগে লাগউক, আমার লগে না, মাই গো মাই। আমি তখন যাইমু, একটু বুঝাই দে রে। এরে, ও আচ্ছা, ওগু বালা করি করবা, করিয়া বালিশর নিচে রাখবা, বালা করি করইন যেন। তে আমি অখন যাইগি। যাইতায় গি? টেকা পয়সা নিতা নায় নি? টেকা পয়সা আপনার লগে আমার অন্য এক হিসাব, ইটা পরে পাইমু নে, আমি অখন যাইগি। আচ্ছা। বুঝলাম না, মেসাব অকলে তাবিজ উবিজ দিলে টেকার লাগি পাগল অই যায়। বেটায় কয় আমার লগে অন্য হিসাব, এর মাঝে দিয়া এড়ানি এড়ায়। আমার সেটা না, সন্দেহ নাই, বাইচ্চা একটা দরকার নাই নি। তে তুমারে বালিশর তলে থইতায় করি কইছে পড়িয়া। আল্লাহ, আরবি তুমি পড়তায় পারো নি? পারি। ও, তে আরবি মক্তবো পড়ছো। আরেকটা কিতা কথা কইলো বেটায়? এরকম আর কি। ও দেখরায় নি, দেখরায় নি বেটার হালত। বেটায় বাইচ্চা অইতো করি তাবিজ লয়। বেটায় যদি চিন্তা করতো যে বালা একটা তাবিজ লই আমার ওস্তাদরে দেই, আমার সিধা ফুয়াগু ভালা অউক। হায় রে হায়, তোরে লইয়া পড়ছি রে বাবা আমি আরো জ্বালার মাঝে। তুই আমারে বুদ্ধি দিতে, তুই আরো মাতস উল্টা পাল্টা। বুঝছি, একটা কুফাত আর একটা বালিশর নিচে। আমার গেছে লাগের ইবার সন্তান অইবো, কারণ বুরু মিয়ার শখর তুলা 80 টেকা, হি? বুরু মিয়ার বাইচ্চা অইয়াউ যাইবো। হে। ওয়ালাইকুম সালাম। এক যন্ত্রণায় বুরু মিয়া বাঁচরা না, আর এক যন্ত্রণায় ইয়া হাজির। কিতা অইতো? আমার বইনগু আইতে না আইতে আরম্ভ করিলে কুচাইয়া মাত। কুচাইয়া নায় গো, ডেট ওভার। ও বইন যেলা, ফুয়া অলা, ডেট ওভার অলা। অখানর কথা কইরাম। অউ যে আইলো, কদিন যে থাকবো আল্লাহ পাকে জানইন। আমরা মররাম আমরার যন্ত্রণায়। আরেক যন্ত্রণা আইয়া আমার উপরে পড়ছে। অটা লইয়াও আমি লীলা খেলার মাঝে পড়ি গেছি। এরে বাজি, তুমারে কইতে কইতে আগালো রুয়া। তুমি আমারে লেমন জুস আর কামুলি বুটা নিয়া দেও না। ও আমার মইগি আইছে। ও আমার মইগি আমারে কিনা দিবা। ও মাই, মইগিরে লিয়া করো। করো, করো। আও। হায় রে হায়, আমি চিন্তা কররাম, অউ যে গুড়ার কালার করিয়া চুল বেটি আইলো, ইগু একটা যন্ত্রণা। এরে হুনো, দেখছো তো, ইটা যন্ত্রণা, তুমি ইটার মাঝে কান দিবায় না। আমরা যে স্টেটমেন্টো আছি, অখানো থাকবায়, বুঝছো নি? চলো, চলো, ইটার মাঝে কুনু মাতবায় না, কুনটা বুঝতেও দিবায় না, বুঝছো নি? আমরা একটা বাইচ্চা দরকার। বিয়া এবো একদিন অইলো, সব কাপড়, গয়নাগাটি যা আছিল, আমি আমার বাপর বাড়ি থাকি যা লইয়া আইছলাম, সব চুরি অইগেছে। তুমার গাঁওর তো দেখি হকল চুর। আমার তখন মনো অর তুমিও মনো অয় চুর। এরে, গাঁওর মানষরে কইছো চুর, বালা কথা। অলি মিয়ারে চুর কইবায় না, সাবধান। কি আইছইন রে, তাইন আমারে সাবধান করতা? সাবধান করার অইলে গিয়া গাঁওর মানষরে সাবধান করো, যাও। অয়, অয়, ঠিক কথা কইছো। গাঁওর মাঝে দেখতাম ও কুন হারামজাদা চুর আইয়া হামাইছে, তুকাইয়া বার করা লাগবো। আমার কত শখর শাড়ি, আমার মা বাপে গয়নাগাটি দিয়া দিছইন, যুদি ইগুন আনিয়া না দিতে পারছো, আমি তুমার সংসার করতাম নায়, যাইমুগি। ও কিতা ও? অলি মিয়ার কিতা কম আছে নি? তুমার সবতা আমি কিনিয়া দিলাইমু। না, আমার লাগতো নায়, আমার অউ জিনিসপত্র অগুন লাগবো। ইগুন তুকাইয়া বার করমু নে আমি, চুর কিগু দেখমু নে। কিতা অইছে? চুরি অইছে। তুমি চুর কইছো নে? আমি আর কই থাকি? আইলাম আর কি গাছর উপরে থাকি। এরে, তাইন কিতা চুর নি? ইয়াল্লা ভাবি, আস্তাগফিরুল্লাহ। আমি আগে করতাম, অখন করি না, ছাড়িছি। এই, তুই চুরি চুরটামি করতে আমি জানি না। অখন আমার মালগুন ইতা কে কে নিছে, আমার কইতে হবে। না রে, কইস না, জানলেও কইতাম না, কইলে তো কইবা আমি নিছি কি। না, না, তোরে কিচ্ছু কইতাম না, কই দে, তোরে একটা দিমু নে। ওই ভাইসাব, কই দেউকা, যুদি আপনার কাছে থাকে, তে কই দেউকা। আমার বড় শখর গয়নাগাটি আমার বাপ মায়ে দিছইন। ওই রে বা, দিলা, আমার সংসার ভাঙ্গি যার অউ কাপড়র লাগি। ও ভাবি, মনে করো তো গয়নাগাটি শাড়ি আপনার কত টেকা অইতে পারে? 20-30 হাজার টেকার উপরে ভাই। 20-30 হাজার টেকা অনেক টেকা। মনো করো কি এক 5 হাজার টেকা দিলে আমি বার করিয়া দিতাম পারি, মনো করো কি আমার গেছে আছে। এ রে, এও নিছে, আর কুনু কিনছে না। জি না, জি না। গয়নাগাটি আর টেকা পয়সা এ নিছে, কাপড় চোপড়। কই দে ভাই, কই আছো? আরে, কই দে? কই দে? কই দে, টেকা কই আছো? ওই, টেকা কই আছো? টেকা কই আছো? টেকা কই আছো? তুই চুরি করলে কেনে? চুরি করলে কেনে? চুরি করলে কেনে? কিতা চাটতাম? ও ভাই, আমি তোমারে কইলাম, তুমি আমারে ভেন্ডি আনিয়া দেও না। আমার লাগি কাপড় চোপড় আনিয়া তুমি আনো না। তোমারে কতবার কইছি তুমি কও চাই। অখন আমি কিতা করতাম? কতদিন ধরি তুমি আনিয়া দেও না, ও আমি টেকা পকেট থাকি নিয়া আরো বাজি খাইলিছি। কিতা রে, চুরি করতে নি? চুরি করতে নি? দেখো, ডাক্তার যে উবাই থাকছো না ইয়া। আমার ফুয়ারে যে মারিয়া শেষ করি ফালাই দিলে, আবার তা কইরা নি বলে মারিও না আর। নিজর বাইচ্চা অইলে বাইচ্চার কদর বুঝলেও নে। আমি কিতার লাগি জিগাইতাম? তুমার ফুয়ায় চুরি করছে, এর লাগি মাররা, এমনে তো আর মাররা না। বুঝছে নি, আর ওয়াজ আর ফুয়া আমার বুঝতে তার ইখান করলো না অনে। চুরি করতা ইখান থাকি বুঝলা। ঠিক কথা কইছস, বুরু মিয়ার শখর তুলা 80 টেকা, তুই চুরি করতে কেনে? তুই আমারে কইতে তোরে আমি দিতাম, তোরে আইজ ফিটিয়া, ফিটিয়া আমি তোরে শেষ। ভাই, এই যাও, ঘরো যাও, ঘরো যাও, কেন তুমরা আর ফিটিয়া আরম্ভ করবে না। আইজ তারে ফিটিয়া, এই, কই দে, ও ভাই, কই দে, ও ভাই, কই দে, ও ভাই, ও বাবা, ও চুরি করবি নি? আইজ, আইজ বুরু চুরি করছস, কাইল বুরু চুরি করবি। যা। ওই, ওই। দেখো, দেখো বেটার হালত। কইতে কইতে আমি হেরান অইছি, বেটায় আমারে আনিয়া দেয় না। মায়া দয়া নাই, ওর মারে, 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 মারে। যা, আইতে নাইনি, আইতে নাইনি, অখান ভাঙবো তোর পিঠিত। হি? আইজ তুই আমার ঘরো চুরি করছস, কাইল যাইবে কি বারা চুরি করাত। তোরে না ফিটিয়া আমি রাখতাম না। এর লাগি আরু আরু না। এর লাগি তো কইছি, এর লাগি তো আমি কম বয়সী ফুড়ি বিয়া করছি। আরেগু, আরেগু বাইচ্চা দরকার আমার, বালা স্বাভাবিক। তোর মতো আরু আর নাই। আইস, আইস তুই আইস। দেখবে নে ফুরন তোর কপালো। আপনে ইনো উকি ঝুঁকি কিতা দেইন? আমি বেকামে উকি ঝুঁকি দিরাম না, আমি আমার কামে উকি ঝুঁকি দিরাম। কামে? এমন কিতা কাম কও চাই? মাগরিবর লগে লগে তান বাড়ির যে সবচেয়ে ছোট গাছ, অগুত তাবিজ লটকাইয়া রাখা লাগে। এর কারণ অইলো গিয়া, তাইন তো নয়া বিয়া করছইন, বাইচ্চা কাইচ্চা অয় না। অউ আমারে কইছইন, তাই তালাবি করিয়া তাবিজ কবজ আমি লটকাইয়া রাখতাম। তাই তাবিজ কতদিন লটকাইয়া রাখবায়? আল্লায় যেজুন নসিবো রাখইন, এমু অইবো, আর যেজুন অইতো না অয়, তে আল্লায় এমু অইতা নায়। অইছে রে বা, তুই আর আমারে জ্ঞান দেওয়া লাগতো না। তুই তোর চুরি চামারিত যা, যা হর। এই, ইবা কই যাস? আর বেটার বাড়িত। ও ভাই, যা বেটা। মাইনষর বাড়িত চুরিত লাগাইছে। কোন গাছো লটকাইলে? কোন গাছো লটকাইলে? আমি বড় শখ করিয়া বিয়া করছিলাম, বড় শখ করিয়া বিয়া করছিলাম। আর এই কবিরাজে আমার বউ লইয়া যাইবোগি। আমি আগে জানি না, জানতাম যদি আমি ভাড়া বাড়ি ধরলাম না। তুমারে আগেও কইছলাম রে বা, কবিরাজ যে উল্টা ধরবো, অখন ধরছে নি উল্টা? করতায় নি? আরো করো, কম বয়সী ফুড়ি এগু দিমুনে আমি আরো গুয়ানি আঙ্গা করাইয়া। না, না, বুরু মিয়া আর রিক্সো যাইতা নায়। আর যদি বুরু মিয়া রিক্সো যাইতা, তে হবায় গেলাগি অনে। যাও রে বা, যাও রে বা, পেশার খালিক, বুঝছো নি? তুমার হালি যদি ইলা আছিল, আমারে আগে কইলায় না, আমারে দেখতা গোছাইলায়, কইলায় সবতা ব্যবহার, আচার আচরণ বালা। ই মুল্লার লগে গেলোগি, ওটা ঠিক করলো নি? বুরু মিয়া আর হাঙ্গাত নাই। তুমার দুষ আছে রে বা, আমার হালির চাহিদা পূরণ করতায় পারছো না। ও কিতা কও, ও কিতা কও, তুমার হালির অত চাহিদা আমি পূরণ করমু কিলা? কিতা কয় তাই, কিতা কিতি নাম, ইতা আমি পাই না তুকাইয়া। কিলা চিনবায় আগালালর ফুয়া? আগে মক্তবরে লেমন জুস খাইতা, কাবুলি বুট খাইতা, ইতাও ভুলি গেছলায়, অউ কয়দিনে, বুঝছো নি, আনিয়া দেও না। গেছে ভালা অইছে আগালালর ফুয়া। এ রে বাজি, অখন থাকি তুমি আমার কথা হুনবায়, আমার মাইজির কথা হুনবায়, আগালালর ফুয়া। ওই, ওই। এই, চুরর চুর। এই। ওই আয়। কি করে? দৌড় দিবে না, আরে, দৌড় দিবে না, ও ভাই আয়। ওরা আগালালর ফুয়া। ও ভাই আয়। ও নৌবা। এই, আসল কথা কো। তুই আমার অউ গাছো উঠছিলে নি আম পাড়ার লাগি? না কুন্তা বান্দার লাগি তোরে কুনু মানষে সাল্লা উল্লা দিছে তাবিজ উবি? জি না চাচা, আমি আপনার গাছর আম আমার খুব ভালা লাগে, খুব মজার আম। এর লাগি জানে টানছে, এর লাগি আনা কইয়া উঠি গেছি চাচা। ওই, ওই, হে তাবিজ বানছে না। আমার সে লাগের রে, সন্দেহ লাগের। মুল্লায় আমারে কইলো গাছো বান। ও, ইটা তো বড় গাছ, কইছে ছোট গাছো বান্ধা লাগে তাবিজ। এই, তোর অত বড় সাহস, তুই আমার গাছর আম চুরি করিয়া খাইলিতে, তোর হইঞ্জা আনি দিতাম না। এই, ওগুরে বান্ধি লিতাম। চাচা রে বা, দুই আমর লাগি চাচিও কথা কইলা, মকতছরেও আমারে মারলো, অখন আপনে আমারে কইরা বান্ধি লিতা। আমারে আল্লার ওয়াস্তে মাফ করিয়া দেওয়া যায় না, দুইটা আম পড়লে তো যায়গি। তুমারে দাব দিরাম নি বে, তুমারে দাব দিরাম তো মনর দুঃখে। বুরু মিয়ার বউ লইয়া গেছে গি বেচারা, বড় শখ করি বিয়া করছিলাম। কিতা? তুমার বউ গেছে গি কবিরাজর লগে? এর লাগিউ তো কাইলকে দেখছি কবিরাজে অনো গাছর ছিপাত ফোনো মাতের আর খালি গুসগুসি করে, খালি অতা করে, বুলকা বুলকি করে। আমি জিকাইলাম কিতা, আমারে কইলো, "আপনার ফুরু গাছো বুলে তাবিজ লকটাইতো, আপনে বুলে কইছইন।" Come to the point. ও তো তাবিজ লকটাইয়া আমার বউ নিছে গি, আমার বউ নিছে গি, আমি তখন বুঝতাম পারলাম। তুই নিজর চউখে দেখছত নি? আমার নিজর চউখে দেখছি। এরে, আর করতায় নি হাঙ্গা কতখান? দেই আমি আনিয়া কম বয়সী ফুড়ি কতগু। না, আর নায়, আর বুরু মিয়া হাঙ্গা বিয়াত নায়। আমি অখন চিন্তা করছি, আমার ফুয়ার বউ আর আমার হালি সবরে লইয়া আমি সুন্দরভাবে, বুঝছো না নি, অউ সংসার যেলা সাজে অলা সাজাইয়া চলমু। এরে রে বউ, পেশার খালি বউত অইছে, তুমার হালি যে ইলা আমি জানতাম না। যাওগি বায় বায়, তুমার আর দরকার নাই, তুমি কি জাতর মানুষ জানা অইগেছে বুরু মিয়ার। এরে বাজি, এই। তুমি কও না নি, তুমার শখর তুলা 80 টেকা। অখন বাজি, তুমি এক কাম করো, তুমি নায় নি, তুমার মকতছরর এখান বিয়া দিয়া দিলাও। এরে হুন, নমুনা করিস না। বুরু মিয়ার শখর তুলা 80 টেকা আছিল, এখন আর 80 টেকা নাই। আর বিয়া করিয়া বাপে কি বিপদো পড়ছি, তুইও বিপদো পড়তে যাসনি। বিয়ারে হুতান না, বিয়া শাদির নাম ভুলি যা, বুঝছত না নি? যেলা সুন্দর অইয়া চলতাম পারি, অলা চলমু নে। আমার আর শখর তুলা 80 টেকার দরকার নাই। পেশার খালিকে তার কিতা হালি এগু দিয়া ওরে ঠকি দিছে। মেসাবর লগে গেছে গি বাইক দিয়া।